3 দিন বাদে নবীজিয়ে বেটির দুয়ারো গিয়া নক করছইন। আওয়াজ অইছে ভিতর থাকি, "কে?" বুলে, "আমি অমুক।" হুনিয়া কইলো, "লা হাওলা, তো কিতা অইছে? কিন্তু অউ বেটা দেখি বে আব্দুল্লার ফুয়া, যেগুর পাও আমি কাটা দিতাম, আইজ আমার ঘরর দুয়ারো দরজা খুললেও খেজাত খেসা যে খেসিবো।" মাতে না, কইলা, "মা, আমি মুহাম্মদ ইবনে আব্দুল্লাহ।" কও না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিনবারর পরে ঘরর মানষে কইন, "দুয়ার খুলো, দরজা খুলো, আমরা তো আছি।" দরজা ফাঁক করার বাদে আমার নবী, আপনার নবী, বিশ্ব নবী কইন, "মা, তিনটা দিন আপনার লগে আমার সাক্ষাৎ অইলো না। আমার তো উচিত আছিল, আমার তো দায়িত্ব আছিল আপনার খবর নেওয়া। 3 দিন আমি পর্যন্ত আপনার খবর লইতাম পারলাম না করি আমি দুঃখিত।" এই কথা কওয়ার লগে লগে বেটি দুই নয়নে কান্দা কান্দিয়া দুই হাত জোড় করিয়া কইল, "রে মোহাম্মদ, আমি তোরে চিনতে ভুল করছি, আমারে মাফ করি দে, তোর হাত বাড়া, আমি কলিমা পড়িয়া আইজ থাকি তোর খাদিমা হইয়া গেলাম।" ইতা আমরারে হিকাইতো কে? ইতা হিকতে অইলে বাজারো পাওয়া যাবে, দোকানো পাওয়া যাইতো নায়। পাইতে অইলে, আমি পাইতে অইলে, আমার ফুড়িয়ে পাইতে অইলে, আমার বউয়ে পাইতে অইলে, যেলা ঔষধ পাইতে অইলে ডিসপেন্সারিতে যাওয়া লাগে। তাপর ঔষধ, তুমার কাশর ঔষধ, মুদি দোকানো গেলে পাওয়া যাইতো নায়, যাইবো নি না? একজনে রিস্কার টায়ারো পাম্প দেয়, দেইন না নি একটা রিস্কার টায়ার? প্রেসক্রিপশন লইয়া তার গেছে গিয়া কইলা, "আমারে তুই অউ ট্যাবলেট অগুন দে, ঔষধ অগুন দে।" ইখান দেখিয়া কইলো, "তুমার পাম্প ছুটলে দিয়া দিমু, ইতা তো আমার গেছে নাই।" কইবা না কইতা না? তে তুমি আমি ঔষধ আনবার জাগাত যুদি ঔষধ আমরা না আনি, আল্লার কসম করি করাম, যুদি মানুষত্বতা পাইতে চাও, মানবতা পাইতে চাও, সুন্দরতা পাইতে চাও, শালীনতা পাইতে চাও, ভদ্রতা পাইতে চাও, ইজ্জত পাইতে চাও, আবরু পাইতে চাও, দাম পাইতে চাও, মান পাইতে চাও, তে অমুকর ফুয়া তমুক, অমুকর বেটা তমুক, অমুক গাঁওর ফুয়া তমুক, চেয়ারম্যানর ফুয়া, মেম্বারর ফুয়া, মিয়া সাবর ফুয়া, কারি সাবর ফুয়া, এমপির ফুয়া, অতার ফুয়া, ইগু দুনিয়ার লাইনে দাম অইতে পারে, পরিচয় অইতে পারে। আল্লায় কইরা, ইগু কুনু পরিচয় না। إنا خلقناكم من ذكر وأنثى وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم، إن أكرمكم, তোমাদের মধ্যে আমি আল্লাহর কাছে সম্মানিত, তোমাদের কাছে আমি আল্লাহর কাছে গ্রহণীয়, তোমাদের কাছে আমি আল্লাহর কাছে প্রিয় মাহবুব অউ ব্যক্তি, যে ব্যক্তির আত্মার মাঝে আমি আল্লাহর 24 ঘন্টা হাজির নাজিরর ধ্যান আছে। 24 ঘন্টা আছে। ইগুরে আরক ভাষায় বলা হয় একিন আর ইমান। তবলিগো গিয়া হুনছো নি, কিতা হুনছো? ইমান একিনর বয়ান কইন না নি? তো ইমান একিন কিতা গাছর গুটা নি? ইগু একটা কোয়ালিটি, কও না সুবহানাল্লাহ। ইগু একটা গুণ, একটা রিস্কাওয়ালার মাঝে যুদি গুণ সৃষ্টি অইয়া যায়, আর ই গাঁওর মাঝে সেই কোয়ালিটির দ্বারা দামি অইয়া থাকে, তে এই লোকটা যে রাস্তা বায় যাইবো, রাস্তায় তারে দিয়া গর্ব করবো। এই লোকটা যে গাছর তলে দিয়া যাইবো, গাছে তার লাগি দোয়া করবো, হায়ওয়ানে দোয়া করবো, পানির মাছে দোয়া করবো, সব কিছুয়ে দোয়া করবো। যেদিন এই লোকটা মারা যাইবো, তামাম মখলুকাতে তার লাগি কান্দিবো, বাকাতিস সামাওয়াতু ওয়াল আরদ, আসমান জমিনে কান্দিবো। ফিরিস্তা অকলে চিৎকার করিয়া কইবা, "আল্লাহ, তুমার সেই বান্দা, সেই তাকওয়াওয়ালা বান্দা, তুমার ইয়াকিনওয়ালা বান্দা, তুমার সত্যিকারের বিশ্বাসীওয়ালা বান্দা, তুমার প্রতি দিল বানানেওয়ালা বান্দা দুনিয়া থাকি গেছে, এ জমিনো থাকি।" সুবহানাল্লাহ কইতো, আর তুমি আরশ থাকি জবাব দিতা। ইলাইহি ইয়াসআদুল কালিমুত তাইয়্যিবু, সুবহানাল্লাহ। ইলাইহি ইয়াসআদুল কালিমুত তাইয়্যিবু ওয়াল আমালুস সালিহু ইয়ারফাউহু। সুন্দর একটি কথা মাতলেও সাথে সাথে আপনার কথা ফিরিস্তা অকলে গর্বের সাথে আরশো নিয়া পৌঁছাইবা। এর দ্বারা আপনার ইহকালের পরকালে ইজ্জত বাড়তে, দাম বাড়তে থাকবো। ইগুর নাম অইলো ইয়াকিন। ইগুর কয়েক ভাষা আছে, ইগু পাইতাম কই থাকি? ইগু না অইলে তো উপায় নাই। একটা বেনমাজি, বেরোজাদার, মা বাপর নাফরমান, সুদ খাওরা, মদ খাওরা, আইল ঠেলাওরা, দরবারি, ফেতনাবাজ, লাগাবাজা করনেওয়ালা, যত আকাম আর কুকাম আছে, সবটা একটাও বাদ নাই। মকসদ তার কিতা আছিল? দুনিয়া কামানি, ইজ্জত কামানি, পয়সা কামানি, পদ হাসিল করা, গদি দখল করা, জমি দখল করা, প্রতিষ্ঠিত অওয়া। তো আল্লাহ তাআলায় কইরা, তোরে হুতামার মাঝে নেওয়ার আগে কিছু কারবার আমি করমু। ইগু কোরআন শরীফো পড়, আপনে আমি প্রত্যেক দিন পড়ি, আমার লগে পড়ো। ওয়াইলুল লিকুল্লি, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। এই লুচ্চার নাম অইলো হুমাযা, ইগুর নাম অইলো লুমাযা। যত দুই নম্বর আছে, সমস্ত দুই নম্বরির নাম অইলো, কও, হুমাযা আর কিতা? লুমাযা। কও, কিতা নাম, কিতা নাম? হুমাযা, লুমাযা। লাগায়ও বিচারও করে, টেকা খাইয়া বিচার করে, মাইরও লাগায়, কেইসও ফাটায়, দারোগাও আনে, টেকাও লয়, আপনার জমিনও ঠেলায়, আইলো যত কুকাম অইতো পারে, সব কাম করে। আর মকসদ তার কিতা উদ্দেশ্য? মাল জমানি। কিতা কামানি? তবে কও না, কও না। আর প্রত্যেক দিন খালি রাইত চিন্তা করে, আইজ তো 5000, 2000 বানাইছি, আর 2000, এই কাম করলে 2000, 3000 অইবো, অইবো থাকি 4000 অইবো, অইবো থাকি 5000 অইবো। ই দুন অত মজার দুন রে বাবা। ইগু বুঝছো নি কিতা কইছি? ই শীতর দিনও আপনার বিবির চুলার কান্দাত বইয়া বকরির দুধ দিয়া স্পেশাল চা খাইলে যে মজা লাগে, ইগু থাকি আরো টেস্টিং। ইগু তো বুঝছো না কিতা কইছি? আল্লাহ তাআলা কইরা কিতা কারবার ইগু জানো নি কিতা বলে না? জামাআ মালা, কও না, জামাআ মালা, জামাআ মালা। কিতা খালি জমায়? মকসদ মাল। ওয়া আদ্দাদা। কয় রে আর খালি গনে অত আছে, অত, অত আছে। কিতা লাগি রে? বলে, ইটা আমার উদ্দেশ্য অইলো আমি প্রতিষ্ঠিত অইতাম। কয় না? হ্যাঁ? আয়াহসাবু, কও, আয়াহসাবু আন্না মালাহু। বাদে কিতা? কও না, জোরে কও কিতা? আখলাদা, তার ধারণা অইলো, তার মালে তারে চিরস্থায়ী করবো, প্রতিষ্ঠিত করবো, সামাজিক অবস্থান দিবো, ইজ্জত দিবো। আল্লায় কইরা কাল্লা, কও, জোরে কও কিতা, জোরে কও কিতা? কাল্লা, নেভার, নেভার, কভি নেই, কভি নেই। ইটা অইতো নায়, আমি কিতা অইবো তোরে কই, কাল্লা, বাদে কও না, কও না। লায়ুনবাযান্না, লায়ুনবাযান্না, লায়ুম লাম বাট্টি, তার আখেরে নুনর উপরে তশদিদ। বাবা, ইটা খতরনাক শেখা রে বাবা, কও সুবহানাল্লাহ। ইটা মিয়া সাব অকলে ছাত্ররে ধরিয়া বেহুশ করি লইবা। কও, লায়ুনবাযান্না কুন শেখা? কওয়া সোজা নায়। আমরা তো পড়তাম ভালো, কলাগাঁওত পড়ি, বড় কলা, কলাগাঁও নাম হুনছো নি? চিনছেন? ওই যে কিতা, ইসমাইলপুরি? যা সওয়াল বুজুর্গ অকলে পড়িছইন। তো বাজারো যাইতাম আমরা গিয়া, অন্যান্য মাদ্রাসার ছাত্ররে ছেঁকা ধরতাম। আসসালামু আলাইকুম, ভালা আছইন? কিতা কথা, কই পড়ইন? গাঙ্গুল। আচ্ছা, ঠিক আছে। কিতা পড়ইন? দাখিল অর্থাৎ। বলে, আমি শরফ পড়ি। আচ্ছা ভাই, কউক্কা ছেঁকা কোন ছেঁকা? ইগু বাজার হাট বাদ দিলাইতো। একটা ছেঁকা হিকবার লাগি মিয়া সাবর আল বাইয়া দিছি। কান্দো গোফরর টুকরি লইয়া, হুজুর, ছেঁকাগুন মশ করতা, আমার গোফর বউ। গোফর বন্ধ নিয়া, কাইলকু আমার জমিন রুইয়া দিও। কথা করি আমরা পরিচয়, অখন দাওয়াত দিয়া নিয়া, কাজ মিনতি কইয়া, এর বাদেও গিলানি যায় না। কিতা যায় না? তালেবে এলিম যেগুন, ইগুন ওয়াজো বইন না, খালি ফুসফুসাইয়া আটইন আর দৌড়ইন। ইতার ওয়াজর দরকার নাই। হ্যাঁ, গীত গাওরা যদি এগু আয়, হ্যাঁ? তে দেখবা, বুড়াইন্তর উপরেদি উঠি যার কি। কোনখান ওয়াজ করতাম? অবস্থা জানো দুনিয়ার কিতা চলছে? আমি আমেরিকাত থাকি। আল্লাহ। সেট করি তো কাম কররা নায়। স্বাধীন এক ব্যক্তি, আমেরিকার মানষে leader of the community আমরারে কই। কেনে? ওই যে leader of the community বুঝছো নি কিতা? কুন্তা বুঝছো না। পাতি নেতা, সাইড নেতা, টেফি নেতা, বগলি নেতা, খাতা নেতা, আছে না, আছে না, আছে। ইতার ছুটে আর ডরে মানষে থরথরে কাঁপইন না, কাঁপইন না। ইগু গম চুর, ইগু রুটি চুর, ইগু আটা চুর, ইগু কম্বল চুর, ইগু টিন চুর, আছে না নি বেটা, ইগু প্রজেক্ট চুর। সারা দেশ ভরি গেছে খালি চুরাইন্তে আর ঠগাইন্তে। মাতস গুদি যে কয়বার হইছে না ঢুকাইয়া। বুঝছো নি কিতা বলছি? আমরা তো আপনার হিনু এক অবস্থান আল্লায় আমরারে রাখছে। দেখো, ওয়াজ করি আর আমার টেপ বউততা বল। ইটা আমার ওয়াজ চ্যালেঞ্জ লাগা। কুনু মন্ত্রী মিনিস্টার গেলে আমরার সুঙ্গা না ফুকেলে মানুষ দুজন মাতবার জুকা পাই না। আমরা মিম্বর আমরা তো, মিম্বর তো আমরা তো, তারা বেশি নিলে তো মানুষ অয় না, 10 মিনিট, 15 মিনিট, ওখানে গপ কটা, অতা কটা। আর আমরারে কয়, তুমরা কি জাত লিডার রে বাবা অকল, তুমরা যেমনে খাড়াও, হকলটি খাড়াও রইল। হাসান, হাসান আয়। সামিআল্লাহু লিমান হামিদা। এ বাদে কিতা আল্লাহ, রব্বুল আলামিন আল্লাহ ওখানে নি। কয়, যেমনে এমনে নেও তুমরা, মরিয়াও এমনে চায় না, এমনে চায় না। ওলা মানা মানে ই was very good leader of community। ওলা সুবহান। তুমি অইলা আসল মেম্বার। এতে তারা কেমনে দি কিতা করে কিছু খবর আমরার আছে। আর তারার চাল অখন জানো নি কিতা? তুমার ফুড়ি বিগাড়া, তুমার বউ নাফরমান বানানি। আকর্ষণীয় বস্তু এমনভাবে ছড়াইয়া দিছে, গরিব থাকি গরিব পরিবারর বেটির কলবর মাঝে খাইশ পয়দা অর, ই বাড়ি গিয়া দেখছে অখান, এখান আইয়ারি দামাই লগে কুটকুটি করের, অখান দেখিছে, অখান আনো, ফুড়িয়ে কইবো অখান আনো, ফুয়ায় কইবো অখান আনো। এই ঘর ভাঙ্গানির ব্যবস্থা, ফুড়ি বিগাড়ার ব্যবস্থা, জুয়ান ফুয়াইন সারা বাংলাদেশর ফুয়াইন্তরে বর্মা থাকি ফেন্সিডিল এহুদি অকলে ছাড়িয়া আর ছাড়িয়া ধ্বংস করি দিতরা। যুব সমাজ শেষ, ফুড়িন শেষ। আরক চাল শুরু অইছে। কিছুদিন পরে হুনবা রজনীপুরর সাব অকল এলান অইবো, আগামী কল মাস অমুক তারিখ থাকিয়া সকলের ছেলেপেলেদের সকাল 7টার সময় এই প্রতিষ্ঠানো দিবায়, কিতা পাইবায়, বই ফ্রি পাইবায়, কাপড় ফ্রি পাইবায়, বেতন ফ্রি পাইবায়, টিফিন ফ্রি পাইবায়, সবটা ফ্রি পাইবায়। মক্তব, কিতা করো, স্কুলো দেও, সকাল কটার সময়? কটার সময়? তো মক্তব আর কোরআন শরীফ পড়াইবার সুযোগ আছে না বন্ধ? বন্ধ নি, বন্ধ না, বন্ধ না? এই চাল শুরু অইছে। আর মাদ্রাসা অকলো ফ্যাশন আর ফুশন, তালবাইন্তর মাঝে আগে কি জাত মুতালার তকরারও কারবার আছে। প্রত্যেক মাদ্রাসার, ছেলেপেলের মাদ্রাসার বাধ্যতামূলক তকরারও সিস্টেম আছিল, আমলর সিস্টেম আছিল, তরবিয়তর সিস্টেম আছিল, ইটাও বিগাড়ার চেষ্টা করা অইছে। এ পাবলিক, আপনারারে মসজিদ থাকিয়া বিমুখ করবার লাগি জাগায় জাগায় মাজার বানাইয়া দাওয়াত দেওয়া অইবো। কিলা সুন্দর গীত অকল রে বাবা, উরুসো কল্লা উল্লা হিলাইলি ভাই। তাত এর অর্থ অইলো মসজিদ বিরান, আর পাবলিক ইদিকে আকিদাও শেষ, আমলও শেষ। এই সিচুয়েশন, এই অবস্থার মাঝে বাঁচতা যদি নিতে চাও, তে বাঁচতা যদি নিতে চাও, তাইলে আগামী 13 তারিখ নিয়তর সাথে এক চিল্লা না পারলে 10 দিনর 5 দিনর নিয়তো ইজতেমাত যাইবায়। জুরে কও, যাইবায় না না? ইনশাআল্লাহ। জুরে কও, ইনশাআল্লাহ। জুরে কও, ইনশাআল্লাহ, যাইবায় না যাইবায়? এক পথ। 2 নম্বর পথ অইলো বালা বুজুর্গ দেখিয়া সবক নিতায়, তসবিহাতর, আমলর, আর মাদ্রাসা থাকলে মাদ্রাসার লগে জুড়তায়। মহিলা বাঁচতে অইলে মহিলার মাঝে মসজিদর জমাতর কাম শুরু করতে অইবো। ফুড়িন বাঁচাইতে অইলে আয়েশা সিদ্দিকা মাদ্রাসা দিতে অইবো। রাজি আছইন এখন ইনশাআল্লাহ? ফুয়া বাঁচাইতে অইলে বালা মাদ্রাসা দিতে অইবো। এখন সরকারি মাদ্রাসা, দরকারি মাদ্রাসার মাইর লাগছে রে বাবা। বুঝছো না কিতা কইছি? গতকালকর ইনকিলাবর ভিতরের পৃষ্ঠাত আমি দেখছি একটা কলাম, তারা অরণ্য রোদন রুদের কথা, যে সরকারি মাদ্রাসাত দেব দেবীর ফটো সহ পাঠ্যপুস্তক। এই অবস্থা শুরু অইছে। এমতাবস্থায় মুসলমান সজাগ অও, সচেতন অও, নিয়ামতর কদর করো। এই রজনপুর এলাকার মা আয়েশা সিদ্দিকার নামে যে মাদ্রাসা, এগু আমাদের জন্য বহুত বড় নিয়ামত। সর্বাত্মক সহযোগিতার প্রথম সুবিধা অইলো নিজর মেয়ে অথবা ফুয়ার ঘরো, ফুড়ির ঘরো, নাতিনি নদী বাইরে কও, জুরে কও ইনশাআল্লাহ। ইনশাআল্লাহ। যে ডাক আইবো মাদ্রাসার সহযোগিতা করমু, দাওয়াতর লাইনে সব আমরা ইনশাআল্লাহ রাজি, ইজতেমা যাইবার লাগি চেষ্টা করমু, জমাত আইলে সহযোগিতা করমু। হাত তুলে, হাত তুলা দেখো, আছইন না আছইন? আল্লাহ কবুল করউক, মঞ্জুর করউক, আল্লাহ মাদ্রাসারে কবুল করউক। আমি সময় বহুতটা নষ্ট করছি। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহ। যে বুজুর্গ আইবা সামনে দিয়া, তাইন দোয়া করবা। জি না, হুজুরে দোয়া একটা করতা, দোয়া করতা হুজুর।